জি। টিউব লাগাইল নি? না, লাগাইল নাই। যাইতা নি আপনারা কুনু কামে? অয়, অয়, যাইতাম। আমরা যাইতাম রে বা, আমরার একজন রুগী, অনো স্টেডিয়াম মার্কেট যাওয়া লাগবো। উঠো মামু, উঠো। বা, যাইবার আগে তো দেও, ফুরাইলে? ফুরাইতে নি? অয়, অয়। ফুরাইলে পুরা। অয়, অয়, কত দেওয়া লাগবো? দিলাইন জানি ওটা বিবেক করি আপনারা। দিলাইন জানো বিবেক করি, বিবেক বিবেক নাই। 20 টেকার উপরে কইও না। বুঝছো নি? দেখো, ফুসলে তুমার গেলায় না কিতা? যাইতা নি, যাইতা নি। রিস্কার অভাব নাই। আচ্ছা, উঠুক্কা। উঠো, উঠো। আর বেজাল করার। ওকে, বও। অয়, রিস্কা পাইছি বেটা, কইলাম না, চিল্লা চিল্লি করতে না রে। আইয়া। তোমরা চাইরটা ভাতও বেটা খাওয়ার লাগি না, বুঝছো নি? তো মহা ঝামেলা ছড়াইছে কিন্তু। যেখানে মনে হয় বেজাল লাগাই দেও, ও ঘুরে মাই, ও ঘুরে মাই, ধর বেটা। ও টানো রে বা ড্রাইভার, যাইতাম না। ও টান ধরো, তুমি টান ধরো। না। কিতা বেটা? খাড়া করিলে বেটা। ওটা, এই, সময় কম বেটা, তুমি অনো খাড়া করিলে এখানে। কিতার লাগি খাড়া, কিতার লাগি করলে? মনে কর আমার কিতা সময় কিতা যারগি, টাইম যারগি বেটা আমার। ওই। না, ও আজকু ফাটাই। রাখ বেটা, ফোন রাখ, রাখ ফোন। ফাটাইমু আজকু, আচ্ছা, বাচ্চার লাগি চিন্তা করিও না, আজকু আমি যেছার লাখান 200-300 টেকা ফাটাইলাম, বাচ্চার স্কুলর বেতন দিবায় নে। এ বেটা, এই কষ্ট করি চলো, শহরো আইছি, সব সময় টিপ মিলে না। কিতা অইছে? আচ্ছা, আমি আজকু ফাটাইমু নে, তুমি চিন্তা করিও না, মন খারাপ করিও না। আচ্ছা, ফাটাইমু। রাখ ফোনটা, রাখ। আচ্ছা, আচ্ছা। ভাইসাব, মনো কিচ্ছু আনবা না। গ্রামর বাড়ি থাকি ভাইসাব ফোন আইছে। তোর বেটা গ্রামের বাড়ি থাকি ফোন আইবো কিতার লাগি? হ্যাঁ, আমি কত ঝামেলা আচ্ছা, ভাইসাব। লইলাম কিতার লাগি আমি? আচ্ছা। নামি যাও, নামি যাও। তোর তো ঝামেলা, তোর ঝামেলা লইয়া তুই থাক বেটা। ও তাইনি ভাড়া দিলাও কিছু না। ভাড়া তোর কত, 20 টেকা নি? আধা রাস্তা। বলো। আচ্ছা, দিলাও তো। বলো, অন্তত 10 টেকা রাখ। রাখ, 10 টেকা রাখ। আর 100 টেকা ইখান আর দেখতায় কিতা? 10 টেকা রাখ, 90 টেকা দে তাড়াতাড়ি। 100 টেকার তো বাংতি আমি পাইতাম না। ওই বেটা, বাংলা বার কর, বলো, না, এসব আনকে যা। যা, বলো। ইনো তো আমারে কেউ চিনে না ভাইসাব, আমি 100 টেকা পাইতাম না, ও পয়লা টিপ আপনারারে। তুই তো বড় মন মুশকিল লইয়া পড়ছি দেখা যায়। আমি কত ঝামেলার মাঝে আছি আর হে ঝামেলা করে। আর তোমার আইলো ফোন একটা নেই নি? ভাইসাব, ফোন আইছিল, আমার বউয়ে ফোন দিছিলা, বাচ্চাটা স্কুলো যায়, বেতন দিতে পারের না। বাবারে, তোমার বাচ্চার বেতন দিতে পারে না, আমি কিতা করতাম, হোসেন যে বাবা। তো ফোন টোন বন্ধ করি আও না কেনে, রিক্সা চালাই? আমি এক জিনিস বুঝলাম না, আমার জরুরি ফোন, আর তোর ফোন কিতার লাগি? হ্যাঁ? তুই অনেক 10 টেকা রাখ। আমার কাছে তো বাংতি নাই, 100 টেকা। বাংলা কিতা রে বাবা, আমি যে তুকাইয়া বার করি আইনা দেওয়া লাগবো না। আমার মিয়া গ্রুপিংয়ের মাইরে, আমার ফুয়ায় গো ভর্তি। আর তুমি লাগাইছো তা ঝামেলা। যাও 10 টেকার বাংলা, যাও, রাখো। বাংতি তো পাইতাম না, আপনারা বাংতি দিতা, কিন্তু আমার কেউ ছিল। ওর মিয়া, 10 টেকা বাংলায় রাখতে পারতে না, কিতার লাগি? তোমার লাগি তো আমি বাংলা আনবো নি, যাও, বাংলা আনো। যাও। রিক্সা ড্রাইভার ইতা আল্লাহ শুরু করতা। হয়, তো ইটা অভ্যাস হয়ে পয়সা ছাড়া বেটা বার হই যাস, বাংলা টাংলা লইয়া বার হইতে পারস না। যা, আমরা মুখে এসে এলা বইতো নাই, যা বাংলা আনো গিয়া, যাও। ওই জন্য কইতে অশিক্ষিত। তো 15 টাকা। Listen to me, mister. Don't take for other way. I can be poor, but not greedy. I have a reputation. ও, বেটা মনে হয় শিক্ষিত মানুষ। আসলে, বহু সময় মানুষের ভুল বুঝাবুঝিতে হয়ে যায়। কিন্তু আজকে বিরাট বড় ভুল আমার হইছে। ভাই, বেজার হইও না যাও ভাই, হ্যাঁ? ভুল নাই, শিক্ষা হইছে। আমরা তো বুঝতাম না যে আসলে রিক্সা ড্রাইভারও কিছু শিক্ষিত থাকে, বুঝছো নি কিতা? তুমি তো মিয়া কুন্তা বুঝো না, খালি নেতা হয়ে গেছো, খালি ফোনে চিল্লা চিল্লি আর কুন্তা নাই। ও দেখলায় নি আজকে বেটার কাছে কিতা শিখলায়? এ বেটা আমার হাতে ওটা পয়েন্টে বেজাল লাগাইয়া রাখে, বুঝছো নি কিতা? ঝামেলা তো ওখানেও আমার। বেজাল তো তুমিও বাড়াও, এটা তো পয়েন্ট ফালার দরকার আছে নি? আচ্ছা বা, বেজার হইও না রে ভাই। আসলে বহু সময় ভুল বুঝাবুঝিতে হয়ে যায় আর কি। আজকে বিরাট বড় ভুল করছিলাম, আসলে তুমি সংশোধনটা করে আইছো আমরারে, বুঝি না কে কিলা। আর ফিরত লাগতো না ভাই, আর তোমার বাচ্চা লাগি কোনটা নিয়ে ভাই? হ্যাঁ? আচ্ছা, যাই গি ভাই। মনো কোনটা নিও না। জি না, দোয়া করবা আমার লাগি।